సంక్రాంతి పండుగ వస్తున్నది, సందేశం తెస్తున్నది. సరికొత్త జీవితమును సాధించగ నడువమన్నది. పాత చేదు జ్ఞాపకాల పాతివేసి బ్రతుకునింక సార్థకమ్ము చేయుటకై సాగవలయునని అన్నది. ముగ్గులోని అందానికి మురియబోకుగాని దాని ముడుల వలనే జీవితాన సుడులున్నవి కనుమన్నది. తిలలు బెల్ల మెల్లరుకును తినుట కీయ చాలదోయి, తీపి మనసు సాధించుట నేర్చుకొనిన మేలన్నది. మనుషులంతా కలిసిమెలిసి మనుగడ ఒకరోజైనను మంచిని సాధించాలని మరల త్వరగా వస్తున్నది. సంక్రాంతి పండుగ వస్తున్నది, సందేశం తెస్తున్నది. సరికొత్త జీవితమును సాధించగా నడువమన్నది.